మన ప్రభువగు యేసు క్రీస్తు తండ్రి అయిన దేవుడు స్తుతింపబడునుగాక. మృతులలో నుండి యేసు క్రీస్తు తిరిగి లేచుట వలన జీవముతో కూడిన నిరీక్షణ మనకు కలుగునట్లు, అనగా అక్షయమైనదియు నిర్మలమైనదియు వాడబారినదియునైన స్వాస్థ్యము మనకు కలుగునట్లు ఆయన తన విశేష కనికరము చొప్పున మనలను మరలా జన్మింపచేసి కడవరి కాలమందు బయలుపరచబడుటకు సిద్ధముగానున్న రక్షణ మీకు కలుగునట్లు విశ్వాసము ద్వారా దేవుని శక్తి చేత కాపాడుబడు మీ కొరకు ఆ స్వాస్థ్యము పరలోకమందు భద్రపరచబడి ఉన్నది. ఆమేన్, హల్లెలూయా. ఈ వాక్యం ప్రకారం పేతురు రాసిన మొదటి పత్రిక 1వ అధ్యాయము 3వ వచనము నుంచి మనము చూస్తూ ఉంటున్నాం. హల్లెలూయా. ఈ వాక్య ప్రకారము పరలోకములో మన కొరకు స్వాస్థ్యముగా పరలోకములో భద్రపరచబడి ఉంటూ ఉన్నదంట. హల్లెలూయా. అందరూ గమనించాలి, పరలోకములో మనందరి కొరకు స్వాస్థ్యముగా భద్రపరచబడి ఉన్నది ఏమిటి అని మనము చూసినట్లయితే 10వ వచనం నుండి, మీకు కలుగు ఈ కృపను గూర్చి ప్రవచించిన ప్రవక్తలు ఈ రక్షణ గూర్చి పరిశీలించుచు తమ యందున్న క్రీస్తు ఆత్మ క్రీస్తు విషయమై శ్రమలను గూర్చియు వాటి తర్వాత కలగబోవు మహిమలను గూర్చియు ముందుగా సాక్ష్యమిచ్చుచున్నప్పుడు, హల్లెలూయా. చూసావా, పరలోకములో స్వాస్థ్యముగా భద్రపరిచిన ఆత్మ యేసు క్రీస్తు ప్రభువులు వారు కల్వరి శిలువలో నీ కొరకు నీ పక్షమున నా పక్షమున సమస్తమును ముగించి మన నిమిత్తము ఆయన మన రక్షణ నిమిత్తం మనకు స్వాస్థ్యముగా వరము పరిశుద్ధాత్మ వరమును ఇవ్వుట నిమిత్తము, హల్లెలూయా, దత్తపుత్రులుగా చేయుట నిమిత్తము ఆయన కల్వరి శిలువలో ప్రాణము పెట్టి పునరుద్ధానుడై లేచిన తరువాత, హల్లెలూయా, శిష్యులతో ఒక మాట చెప్పబడుతూ ఉంటున్నాడు. గమనించినట్లయితే అక్కడ, మరి మీరు వేసి ఉండిడి ఆదరణకర్తను, నేను వెళ్ళి ఆదరణకర్తను నా తండ్రి దగ్గర పరలోకంలో స్వాస్థ్యముగా మీకు భద్రపరచబడి ఉన్నటువంటి ఆదరణకర్త పరిశుద్ధాత్మ క్రీస్తు ఆత్మ పరలోకములో స్వాస్థ్యముగా నీ కొరకు నా కొరకు, అంటే ప్రభు యేసుని సొంత రక్షకుడుగా ప్రభువుగా అంగీకరించిన ప్రతి ఒక్కరి కొరకు పరలోకములో స్వాస్థ్యముగా నీ కొరకు నా కొరకు పరిశుద్ధాత్మ అనే ఆ స్వాస్థ్యముగా నీ కొరకు నా కొరకు దేవుడు హల్లెలూయా భద్రపరిచాడంట. స్వాస్థ్యముగా అది క్రీస్తు ఆత్మ, పరిశుద్ధాత్మ ఆదరణకర్త. ఆ పరిశుద్ధాత్మ దేవుడుని నీ కొరకు నా కొరకు ప్రభువు భద్రపరిచి ఉంటున్నాడు. హల్లెలూయా. ఇక్కడ గమనించినట్లయితే హల్లెలూయా, మీకు ఇంత గొప్ప కృప కలిగిందంట. హల్లెలూయా. ఈ పరిశుద్ధాత్మ స్వాస్థ్యముగా అది ఏదైతే పరలోకంలో భద్రపరచబడి ఉంటున్నదో ఇది ఎవరి కొరకు ఇవ్వబడుతుంది అనేసి 10వ వచనంలో మనం చూస్తాం. మీకు కలుగు ఈ కృపను గూర్చి ప్రవచించిన ప్రవక్తలు, హల్లెలూయా, ఈ రక్షణ గురించి పరిశీలించారంట. హల్లెలూయా. ఇంత గొప్ప స్వాస్థ్యముగా ఉంచబడినటువంటి పరిశుద్ధాత్మ క్రీస్తు ఆత్మ, ఇది ఈ రక్షణ ఎవరి కొరకు ఇవ్వబడింది, ఈ స్వాస్థ్యము ఎవరి కొరకు పరలోకములో భద్రపరచబడి ఉంటూ ఉన్నది అనేసి ప్రవక్తలు ఈ విషయం నిమిత్తం పరిశీలించారంట, గమనించారంట. హల్లెలూయా. నిరీక్షించారంట. హల్లెలూయా. ఇంత గొప్ప స్వాస్థ్యముగా పరలోకములో ప్రత్యేకంగా ఉంచబడిన పరిశుద్ధాత్మ క్రీస్తు ఆత్మ స్వాస్థ్యముగా మరి భద్రపరిచిన ఆత్మ నీకు నాకు కొరకు ప్రాణం పెట్టిన పరిశుద్ధ తండ్రి పరిశుద్ధ ప్రభువు. హల్లెలూయా. హల్లెలూయా. ఆ యేసు క్రీస్తు ప్రభువుల వారు ప్రాణము పెట్టుట బట్టి పునరుద్ధానుడైన దానిని బట్టి, హల్లెలూయా, మృతులలో నుండి
క్రీస్తు వలన జీవముతో కూడిన నిరీక్షణ మనకు కలుగునట్లు అక్షయమైనదియు నిర్మలమైనదియు వాడబారనిదియునైన స్వాస్థ్యము మనకు కలుగునట్లు హల్లెలూయా ఈ పరిశుద్ధాత్మ దేవుడిని హల్లెలూయా ఈ ఆయన మరణము ద్వారా, ఆయన పునరుద్ధానము ద్వారా, ఆయన జీవము ద్వారా, ఆయన రక్తము ద్వారా ఎంతో గొప్ప స్వాస్థ్యముగా ఉన్నటువంటి పరిశుద్ధాత్మ క్రీస్తు ఆత్మ అనే పరిశుద్ధాత్మ వరము యేసు క్రీస్తు ప్రభువుల వారిని అంగీకరించిన నీ కొరకు నా కొరకు తండ్రి మనకు ఇస్తూ ఉంటున్నాడు వరముగా, స్వాస్థ్యముగా, ఆదరణకర్తగా. హల్లెలూయా హల్లెలూయా హల్లెలూయా. ఇప్పుడు ఈ ఆదరణకర్త జతలో ఇంత గొప్ప ఆదరణకర్త, ఇంత గొప్ప స్వాస్థ్యము, ఇంత గొప్ప బహుమానము హల్లెలూయా క్రీస్తు ఆత్మ హల్లెలూయా నీ కొరకు నా కొరకు ఇవ్వబడిందని ప్రవక్తలు, పరలోకంలో ఉన్న దేవదూతలు అందరూ ఆశ్చర్యపోయి చూస్తూ ఉంటున్నారు, పరిశీలిస్తుంటున్నారు, వారు గమనిస్తుంటున్నారంట. నీకు నాకు కలిగిన కృపను బట్టి పరలోకంలో ప్రవక్తలు, దూతలు పరిశీలించి గమనించి తొంగి తొంగి చూస్తూ ఉన్నారనేసి మనము చూస్తూ ఉంటున్నాం. హల్లెలూయా. హల్లెలూయా. ఇప్పుడు గమనించినట్లయితే 10వ వచనం నుండి హల్లెలూయా ఈ ప్రవక్తలు, ఈ దూతలు, పరలోకము సమస్తము సంఘమనే నీ వైపు చూస్తూ ఉంటుంది. ఇంత గొప్ప స్వాస్థ్యమనే పరిశుద్ధాత్మను, ఇంత గొప్ప ఆత్మను, ఆదరణకర్త అయిన పరిశుద్ధాత్మ దేవుని జతలో హల్లెలూయా సంఘమనే నీవు నేను, ఆ పరిశుద్ధాత్మ దేవుడు హల్లెలూయా నిన్ను నన్ను ఇప్పుడు దేవాలయముగా చేసేసి నీవు నేను మందిరము, దేవుని మందిరము, పరిశుద్ధాత్మ దేవుని నివాస స్థలముగా, దేవుడి రక్తము, ప్రభు యేసు రక్తము ద్వారా నీవు నేను శుద్ధీకరించబడి మన హృదయములోని నివాస స్థలముగా ఆ పరిశుద్ధాత్మ దేవుడు హల్లెలూయా ఇంక ఎన్నడూ బయటకు వెళ్ళని రీతిలో ఆ యేసుక్రీస్తు ప్రభువుల వారి రక్తము ద్వారా ముద్ర వేసి మనలో హల్లెలూయా శాశ్వత కాలముగా యుగ యుగములకు నీకు తోడున వాగ్దానం ప్రకారము మనతోనే హల్లెలూయా ఆ పరిశుద్ధాత్మ దేవుడు ఉంటూ ఉండగా ఇప్పుడు పరలోకము మొత్తము చూస్తూ ఉంది నిన్ను నన్ను. ఇంత గొప్ప కృప నీకు నాకు ఇవ్వబడి ఉంటుండగా ఆ పరిశుద్ధాత్మ దేవుని జతలో నీవు నేను అద్భుతాలు, ఆశ్చర్యకారాలు, మర్మాలు హల్లెలూయా ఆ పరిశుద్ధాత్మ దేవుడు ఈ సంఘము అనే నీవు నేను, నీ ద్వారా నా ద్వారా ఈ పరిశుద్ధాత్మ దేవుడు ఏ మర్మాలు బోధిస్తాడో, ఏ అద్భుతాలు వీరి ద్వారా చేస్తాడో అనేసి పరలోకమే హల్లెలూయా ఏ పునరుద్ధాన శక్తి కార్యములో ఈ స్వాస్థ్యముగా ఇవ్వబడిన క్రీస్తు ఆత్మ పరిశుద్ధాత్మ ద్వారా సంఘములో హల్లెలూయా అంటే నీతో నీ జతలో పరిశుద్ధాత్మ దేవుని సహాయము ద్వారా, నీ ద్వారా నా ద్వారా హల్లెలూయా ఎన్ని అద్భుతాలు, ఎన్ని మర్మాలు హల్లెలూయా బయలుపరుస్తాడు, ఎన్ని అద్భుతాలు చేస్తాడు, ఎన్ని పునరుద్ధాన కార్యములు జరిగిస్తాడు అనేసి ప్రవక్తులు, దూతలు హల్లెలూయా పరలోకము నుండి తొంగి తొంగి చూస్తూ ఉన్నవనేసి మనము ఈ వాగ్దానంలో చూస్తూ ఉంటున్నాము. హల్లెలూయా వారందరూ విచారించి పరిశోధించిరి అని మనం చూస్తున్నాం. 11వ వచనములో క్రీస్తు విషయమై శ్రమలను గూర్చియు వాటి తర్వాత కలవుగా బోవు మహిమలను గూర్చియు ముందుగా సాక్ష్యం ఇచ్చినప్పుడు ఆ ఆత్మ ఏ కాలమును ఎట్టి కాలమును సూచించు వచ్చినో దానిని విచారించి పరిశోధించిరంట. హల్లెలూయా వారు పరిశోధించారు. హల్లెలూయా పరలోకము నుండి పంపబడిన పరిశుద్ధాత్మ వలన మీకు ఈ సువార్త ప్రకటించిన వారి ద్వారా మీకు ఇప్పుడు తెలియబడినది. హల్లెలూయా ఇప్పుడు ఈ సువార్త ద్వారా ఈ మర్మము నీకు తెలియబడి ఉంటూ ఉన్నది. ఈ మర్మము నీకు తెలియబడి ఉంటూ ఉండగా ఈ పునరుద్ధాన శక్తి కార్యములు అనే మర్మము పరిశుద్ధాత్మ దేవుని సహాయము ద్వారా ఈ పునరుద్ధాన శక్తి కార్యములు అనే మర్మము నీకు నాకు తెలియబడి ఉంటూ ఉండగా హల్లెలూయా నిన్ను నన్ను
పరలోకమే చూస్తూ ఉంటుంది. హల్లెలూయా. ఈ పరిశుద్ధాత్మ దేవుని సహాయము ద్వారా మృతుల్లో నుండి లేచిన యేసు క్రీస్తు ప్రభువుల వారి ఆత్మ పరిశుద్ధాత్మ దేవుని సహాయము ద్వారా నీవు నేను ఎన్ని ఆశ్చర్య కార్యములు, అద్భుత కార్యములు, మహత్ కార్యములు ఎలాంటివి చేస్తారు అనేసి పరలోకమే చూస్తూ ఉంది. హల్లెలూయా. నీవు సిద్ధపడినట్లయితే పరిశుద్ధాత్మ దేవునికి నీవు హల్లెలూయా ఆ యొక్క దేవునికి నీవు సమయం ఇచ్చినప్పుడు, హల్లెలూయా, ఆయనకు లోబడినప్పుడు, హల్లెలూయా, నూతన స్వభావముతో నూతన ప్రత్యక్షతతో ఆయన రాజ్యము మనము చూస్తాము. హల్లెలూయా. ఆయన రాజ్యము మాటలతో కాదు, దేవుని శక్తితో ఉంటున్నది అనేసి 1 కొరింథీ 4:20 దేవుని రాజ్యము మాటలతో కాదు శక్తితో ఉన్నది అనేసి మనము చూస్తాము. ఆ శక్తిని నువ్వు ఆశ కలిగి ఉన్నప్పుడు, హల్లెలూయా, పునరుద్ధానపు శక్తి కార్యములో నేను చూడగోరుచుంటున్నానని పౌలు భక్తుడు ఏ రీతిగా ఆశపడ్డాడో ఫిలిప్పీల గ్రంథములో, ఆ రీతిగా నువ్వు కూడా ఆయన రాజ్యములో మహిమ కలిగిన కార్యములు, శక్తి కలిగిన కార్యములు చూడగోరుచున్నాను, పునరుద్ధాన శక్తి కార్యములు చూడగోరుచున్నాను ఎప్పుడైతే ఆశపడతావో ఆ దేవుని రాజ్యములో, హల్లెలూయా, మాటలతో మాత్రమే కాదు అది శక్తితో కూడుకున్నదై నీ జీవితంలో అది జరిగి తీరుతుంది. హల్లెలూయా. మార్కు 9:1 మనము చూస్తున్నాం. మనము ఆయన ఇక్కడ నిలిచి ఉన్న వారిలో కొందరు దేవుని రాజ్యము బలముతో వచ్చుట చూచు వరకు మనము, హల్లెలూయా, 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 మరణము రుచి చూడరని నిశ్చయముగా మీతో చెప్పుచున్నానని అంటారు. హల్లెలూయా. చూసారా, దేవుని రాజ్యము బలముతో వచ్చుట చూచు వరకు మరణము రుచి చూడరని నిశ్చయముగా నీతో నాతో చెప్పుచూ ఉన్నాడు దేవుడు ఈ దినమున. హల్లెలూయా, హల్లెలూయా. నీవు పరిశుద్ధాత్మ దేవుణ్ణి నీ యొక్క, హల్లెలూయా, అన్ని విషయాలకు నువ్వు ఆయన ఆహ్వానిస్తే, పరిశుద్ధాత్మ దేవునితో నువ్వు సంచరిస్తే, పరిశుద్ధాత్మ దేవుణ్ణి, హల్లెలూయా, నువ్వు ఆయన హృదయానుసారుగా ఆ చిత్తమంతా చేయుటకు నువ్వు సిద్ధపడినప్పుడు, హల్లెలూయా, దేవుని రాజ్యం మాటలతో కాదు పునరుద్ధానపు శక్తి కార్యములతో ఉన్నది అని నీ ద్వారా దేవుడు నిరూపిస్తాడు. హల్లెలూయా, హల్లెలూయా. దేవుని రాజ్యము, హల్లెలూయా, బలముతో కూడుకున్నది చూచు వరకు ఎవరు మరణము చూడరన్న వాగ్దానము కూడా, హల్లెలూయా, నీ జీవితంలో నా జీవితంలో ఈ పరిచర్యలో జరిగి తీరుతుంది. ఆమేన్. హల్లెలూయా. దేవునికి మహిమ కలుగును గాక. హల్లెలూయా. అందుకే ఇక్కడ చూస్తూ ఉంటున్నాం. హల్లెలూయా. పేతురు రాసిన మొదటి పత్రికలో 12వ చూస్తుంటున్నాం. దేవదూతలు ఈ కార్యములు తొంగి చూడగోరుచున్నారు అని చెప్పబడుతూ ఉంటుంది. హల్లెలూయా. దేవదూతలు, హల్లెలూయా, పరలోకము ప్రవక్తలు, హల్లెలూయా, అందరూ నిన్ను నన్ను చూస్తూ ఉంటున్నారు. ఎందుకంటే ఆయన యొక్క మరణము ద్వారా, ఆయన యొక్క పునరుద్ధానము ద్వారా నీకు పరలోకములో స్వాస్థముగా భద్రపరచబడినటువంటి క్రీస్తు ఆత్మ నీకు నాకు ఇవ్వబడి ఉంటూ ఉన్నది. హల్లెలూయా. ఇది అన్నిటికంటే శ్రేష్టమైనదండి. హల్లెలూయా. ఈ దినమున నీకు ఈ భూమి మీద ఏమైనా ఉండొచ్చు. హల్లెలూయా. అయితే ఆ పరిశుద్ధాత్మ దేవుని సహాయము, ఆ పరిశుద్ధాత్మ దేవుని నడిపింపు, ఆ పరిశుద్ధాత్మ దేవుని ద్వారా మర్మాలు, ఆ పరిశుద్ధాత్మ దేవుని ద్వారా దేవుని శక్తికరమైన కార్యములు, తండ్రి కార్యములు, మహిమ కలిగిన కార్యములు చేయుటకు, హల్లెలూయా, హల్లెలూయా, నీకు ఆ పరిశుద్ధాత్మ దేవుడు అనే వరము నీకు ఇవ్వబడి ఉంటుంది. ఈ భూమి మీద అన్నిటికంటే శ్రేష్టమైనది, అన్నిటికంటే పైగా ఉన్నది, హల్లెలూయా, పరిశుద్ధాత్మ వరము. హల్లెలూయా. ఈ వరము నీకు ఇవ్వడానికి, హల్లెలూయా, ఈ పరలోకము యొక్క బలము కలిగిన శక్తి కలిగిన మరో పరిశుద్ధాత్మ దేవుని యొక్క, హల్లెలూయా, కార్యములు జరిగించుటకు, హల్లెలూయా, నీలో ఆత్మను పెట్టి ఉంటున్నాడు దేవుడు. హల్లెలూయా. దేవునికి మహిమ కలిగిన గాక. ఎవరైతే ఈ మాటలు విశ్వసిస్తున్నాడో, ఎవరైతే స్వార్థ ద్వారా ఈ మర్మము మీకు ఈ దినము తెలియబడి ఉంటున్నదని ఎవరైతే గ్రహిస్తూ ఉంటున్నారో వారి జీవితంలో శక్తి కార్యములు ప్రారంభించబడునుగా కానీ ప్రవచిస్తున్న యేసు నామమున ఎవరైతే, హల్లెలూయా, యేసు క్రీస్తు యొక్క పునరుద్ధానపు శక్తి కార్యములు పౌలు భక్తుడు వలె ఎవరైతే చూడగోరుచున్నానో విశ్వసిస్తున్నారు
ఉంటున్నారో వారి జీవితాల్లో హల్లెలూయా శ్రమలు ఉండవు, దుఃఖములు ఉండవు, వేదనలు ఉండవు, చింతలు ఉండవు, అవమానములు ఉండవు, రోగములు ఉండవు. వారి జీవితము పరిశుద్ధాత్మ దేవుని శక్తితో కూడుకుని ఉంటుంది. వారి జీవితము, వారి పరిచర్యలు పరిశుద్ధాత్మ దేవుని యొక్క దేవుని రాజ్యము యొక్క బలమైన కార్యములు చూచు వరకు వారు మరణము రుచి చూడకుండా జీవిస్తారు ఈ దినమున. ఆమేన్, ఆమేన్, హల్లెలూయా. ఈ వాగ్దానము ద్వారా నీ మరి మరణకరమైన పరిస్థితుల్లో, జీవం లేని పరిస్థితుల్లో హల్లెలూయా దేవుని శక్తి కార్యములు కమ్ముకొనుగాక, దేవుని బలమైన కార్యములు రుచి చూచు వరకు నీవు హల్లెలూయా మరణము చూడకుండా ఉందువుగాక అని నజరేయుడైన యేసు నామములో పరిశుద్ధాత్మ దేవుని సహాయముతో ప్రవచిస్తూ పలుకుచూ ఉంటున్నాను. ఆమేన్, ఆమేన్. సమస్త ఘనత మహిమ ప్రభు యేసుకే. ప్రభు యేసు క్రీస్తు ప్రభువు వారి ఆత్మ అయినటువంటి పరిశుద్ధాత్మ దేవునికే సమస్త ఘనత మహిమ ప్రభావములు తండ్రి అయిన దేవునికే కలుగునుగాక. ఆమేన్, ఆమేన్.